အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Hunter Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်များအတွက်ကျွန်မတို့ Channel ကနေဇလံကောင်းများကိုတင်ဆက်ပေးနေပါရရှင်။ဒီကနေ့မှာတော့ပရိသတ်များအတွက်စိုင်းရင်းစရာဆရာညံဦးစံရေးသားထားတဲ့ပြောင်းမှုဆိုနဲ့ကွင်းချမ်းဆိုတဲ့ဇလံကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရရှင်။ပရိသတ်များအနေနဲ့ကျွန်မတို့ Channel ကို Like and Subscribe လုပ်ရင်အားပေးဖို့မမေ့ပါနဲ့နော်။ကျေးဇူးတင်ပါရရှင်။ဝါမုတ်ပြောင်းတခြားကိုထမ်းလို့လက်ထဲမှာဖားတွဲတွဲကိုဆွဲလွတ်ထားတဲ့စိမ်ပန်းကရှေလဲကွင်းပြင်အတွင်ကွေးကောက်စည်းစနေတဲ့ရိုးချောင်းငယ်လေးအတွင်ကတက်လို့လာတဲ့ငရှင်ကရက်ရွာလေးစီကိုပြန်လာခဲ့ပါတယ်။ဒီနေ့ရိုးချောင်းအတွင်ကဖားမုတ်ရတာကလမိုင်းကက်တဲလို့ပြောရမယ်။၃၄၀သားရှိတဲ့ဖားကြီး၅កောင်ရတယ်။ဖားမုတ်ရတာကလွယ်တော့မလွယ်ဘူး။ကျဲကျဲတောက်ပူပြင်းနေတဲ့တော်တလင်းနေရညနေဆောင်နေပြီဆိုပေမဲ့အပူတက်ကရော့မသွားသေးအိုက်ဆက်ပူလောင်လို့ရိုးချောင်းရဲ့အဆက်ဘေးတစ်ဖက်တစ်ချက်မှာတော့ထူထပ်စွာနဲ့ပေါက်လို့နေတဲ့ခြုံရွယ်အမြစ်တွေကြားတဲ့ကိုတိုးလို့လာနေပြီးတော့ဝက်လို့နေတတ်တဲ့ဖားကြီးတွေကိုမျက်စိလင်းလင်းနဲ့ရှာဖွေရတာပါငယ်ဝင်းစွာနဲ့ဝက်လို့နေတဲ့ဖားကိုတွေ့ရဆုံးရင်တော့မြားမုတ်ကိုထည့်ထားတဲ့ဝါမုတ်ပြောင်းကိုတော့ခြုံအတွင်ဖြင်းညင်းစွာနဲ့ထိုးထည့်လို့ချိန်သားကိုင်မှုရပြန်တယ်တချို့ကမင်းရှိနေထိုးကြတယ်ဆိုပေမဲ့စိန်ပန်းကတော့ဝါမုတ်ပြောင်းနဲ့မှုတ်ရတာကိုပို့ပြီးတော့မှစိတ်ကြိုက်တွေ့တယ်။နေလေမွန်တဲကျော်ကစလို့ရိုးချောင်းအတွင်ခဆောင်းလောင်နဲ့တဲ့ရေထဲမှာတော့ဖားရှာခဲ့တဲ့စိန်ပန်းကတကောလုံးညောင်းညာကြိုက်ခဲနေရဲဆိုပေမဲ့ဖားရီရှာခဲ့တဲ့အတွက်ပင်ပန်းချင်းတွေကတော့ကြက်ပြောင်ငှက်ပြောင်အစိုးရရင်ကုန်ရဲ့ကံကောင်းချင်းလက်ဆောင်ဆိုတဲ့တခြင်းကိုအာရပါရဟစ်အော်တီဆိုပြီးတော့ပြန်လာနေတာပါ။ရွာဆက်ကိုရှောင်းလို့ဆန်းချင်းကပ်နေတဲ့ဦးလင်းဦးရွှေညူရဲ့ခြံအတွင်းကကွေ့ဝင်လိုက်တာနဲ့အိမ်ရှိမှာထိုင်လို့ဝါတချောင်းကိုတော့ဓမောက်နဲ့အဆက်သေးတက်ချောနေတဲ့ဦးရွှေညူကဟက်ကောင်စိန်ပန်းဖားသွားမောက်တာလားကွာဟာရသားပဲစိန်ပန်းကတော့ဝါမုတ်ပြောင်းကိုတော့အိမ်သက်မိတ်မှာထောင်ရင်ဟာဟုတ်တယ်ဦးလေးရဲ့ဒီနေ့အစင်ပြေးသားဗျဒီလိုဆိုပြီးရနဲ့ဖားတွေ့ရအကြီးဆုံးဖားတကောင်ဖြုတ်လိုက်တယ်ရော့ဦးလေးစားဖို့ဟင်းစားဒီလိုလမ်းပြီးတော့ဦးရွှေညိုကလမ်းယူပြရနဲ့ခင်းစားပြက်နေရနဲ့တော်ဝဲပေါ့ကွာစိန်ပန်းကတော့ရေအိုးစင်ရရေတစ်ခွက်တောက်ပြရနဲ့ဦးရွှေညိုလက်ကဝါရှူလမ်းကျင်းလို့ဦးလေပြောင်းလုံနေရလားအေးကွာအနောက်ပိုင်းကစောဖို့ထော်မှားထားလို့လေလှုပ်ပေးနေတာဝါအတော်ရှားရတယ်ကွာဒီတော့စိန်ပန်းကဦးလေးဟာကျွန်တော်ပြန်အောင်မယ်ချက်ရပြုတ်ရအောင်မယ်ဆိုတော့လေအေးပါပြန်ပြန်မင်းမိမလည်းမျော်ရော့ပေါ့ဦးရွှေညိုကစိန်ပန်းရဲ့ဦးလေးဝန်းကွဲတော်ဆက်ပါတယ်။ငရှင်ကရဲ့ရွာရဲ့ဝါရဲ့ပြောင်းမှုဆိုတယောက်ဒီရွာမှာရှိကြတဲ့လူငယ်လက်သက်ဝါမုတ်ပြောင်းတမလေးတွေအလုံးကတော့ဦးရွှေညိုရဲ့လက်ထွက်တည်းကြီးပဲ။အရင်နှောင်းကဦးရွှေညိုဟင်းစားအရှာထွက်တဲ့ဆိုရင်တော့သူ့ရဲ့အနောက်ကလိုက်ပါလာတဲ့ဝါသနာရှင်လူငယ်လေးတွေကိုတော့ဖားရှာငါရှာလက်တွေပြတာလောက်ကင်စေတာ။ဘယ်လောက်ပဲဖြစ်ဖြစ်လက်တွေလောက်ကြည့်ပါမှကျွမ်းကျင်တာကွာ။အဲ့ဒီလိုစကားကတော့ဦးရွှေညိုရဲ့ဆောင်ပုတ်ပါတားသမီးရဲ့အိမ်အောင်ကြလို့အိမ်ခွဲသွားကြတော့ဇနီးဖြစ်တဲ့သူကလည်းလွန်ခဲ့တဲ့နှစ်ကကွဲလွန်သွားခဲ့တဲ့အတွက်တူရဲနေထိုင်ပြီးတော့အသက်60နာကတ်နေပြီဆိုပေမဲ့လေစိတ်လိုလက်ရရှိမယ်ဆိုရင်လက်ဆွဲတော်12တောင်ရှိတဲ့ဝါမုတ်ပြောင်းကြီးနဲ့ဟင်းစာကျွေးစာရှာဖွေနိုင်မှသေးတယ်စိန်မန်းတို့တောင်မှ9တောင်10တောင်ပြောင်းနေကိုပဲမှုန်နိုင်တာစနတောင်ပြောင်းကြည့်ရောကျွမ်းကျွမ်းကျင်ကျင်မမုန်နိုင်သေးဘူးဝါမုတ်ပြောင်းကရှိရနဲ့အမျှများကပို့ပြီးတော့ပြေးလို့ပို့ပြီးတော့လည်းထိချက်ပြင်းနေဦးရွှေညိုရဲ့နေတတူဟာအသက်မွေးဝဲကြောင်းအလုတ်ကတော့ဝါနဲ့ပြုတ်လောက်တဲ့လက်မှုလုပ်ငန်းမှာစကောစကာတောင်ပလုံပုတ်စသဖြင့်ကြေးလက်အသုံးဆောင်တွေကိုကျွမ်းကျင်စွာနဲ့ပြုတ်လုံနိုင်သလိုဝါမုတ်ပြောင်းဆောင်ရည်လေသူရှိတဲ့ဆောင်ရည်တော့စနစ်တကျသေးသက်စွာနဲ့ပြုတ်လုံပေးတဲ့အတွက်အနီးနားရွာတွေကပါလာရောက်ပြီးတော့မှမှာယူကြတယ်ဝါမုတ်ပြောင်းကောင်းတချောင်ရဖို့ကလည်းလွန်စွာစိတ်ရှိပြီးတော့မှအလွန်တရားမှလည်းလက်ဝန်းနေဦးရွှေညိုရဲ့တဲအိတ်အနောက်ဘက်မှာတော့ဝါချန်ကြီးကအုံအုံဆိုင်ဆိုင်ညိုညိုမိုင်းမိုင်းနဲ့ရေခမ်းမြေခမ်းကောင်းနေဆိုတော့ဝါပင်တွေကတန်မာထွားဆိုင်နေဝါချန်အတွင်ဝင်ပြီးတော့မှဝါရာရုံနဲ့အတွင်ကိုစိစိဆက်ဆက်ကျိုးဝိရှာဖွေရတဲ့အစစ်ကျဲကျဲမနှုတ်မရှင်းအရင်အပြာညီညွတ်ဖြောင့်တန်းတဲ့ဝါတွေကိုရှာတွေ့နေဆိုရင်အယိုးတက်လို့ထားတဲ့အသွားထက်တဲ့ဝါထိုးတရွဲ့နဲ့ဝါပင်အရင်နေ့ကိုထိုးဖြတ်ရတာပြတ်သွားတဲ့ဝါပင်တွေကိုမထိခိုက်
မကွဲအရာလေးအောင်လို့ဝေယုံထဲကနေပြင်းရင်စွာနဲ့ဆွဲထုတ်ပါတယ်အပြင်ရောက်လာတဲ့ဝါပင်တွေကိုတော့အခက်အလက်အကိုင်းပြားတွေတုတ်တင်လို့လိုအပ်တဲ့အရှိအတိုင်းအတာလက်တောင်နဲ့တိုင်ပြီးရောမှဖြတ်တောင်လို့ဝါအစစ်တေကိုထားနဲ့တက်ချောတယ်အဲ့ဒီနောက်တော့ဝါအဖျားကိုတော့ကြိုးတချောင်းနဲ့ချီနောင်လို့ကြိုးစားတစ်ဖက်ကိုတပင်မြင့်တပင်မှာအကိုင်းတစ်ခုမှတက်လို့ခိုင်မြင့်စွာချီနောင်ပြီးတွဲလောင်းချပ
ဆွဲချရပြမသေးတယ်။ဝါကပုံမှုဖြောင်းတန်းစီဖို့အလေးနဲ့ဆွဲပြီးတော့မှညောင်းချရကြမှာ။ဝါမစုံမချောက်။တပိုးရဖြစ်လာစီဖို့ဖြောက်ချပြီးတော့မှနီးရအောင်လို့မိဖောက်ထားတယ်။ငါမူလုံးတန်ချောင်းကိုတော့ဝါအခေါင်းပေါက်မှာတိတ်လို့ထိုးတွင်းပြီးအပိုးကိုချောင်းပြီးတော့မှအစစ်တေထုတ်ချင်ပေါက်သွားအောင်အောက်ကိုအမခန့်တစ်ခုပေါ်ဆားလို့ဆောင်းရပြမာရီ။ တုံးမတုံးချောင်းနဲ့ထုတ်ချင်းပအောင်လို့တက်မှန်ဖောက်ပြီးအခါမှာအချောတက်လို့ဝါမှုပြောင်းတချောင်းရရှိပေးပါပြီ။ပြောင်းတွင်ထဲလို့မှုတ်ပါရဲဝါများတွေကိုပြုတ်လုပ်တဲ့နေရာမှာတော့တောင်းဆုတ်ခန့်အစစ်ကျဲတဲ့ဝါရာကိုတော့နှစ်ဖက်အစစ်တွေဖြတ်ကြောင်းလို့အလေသားတွေကိုခွဲစိတ်ပြရနဲ့များတန်နေတက်ချောလို့အပြားကိုညှို့ဆွာနေချွန်ပြီးနေပြရင်ပြတာမှမဟုတ်ချက်ခိုးစင်ပေါ်တင်ရပါရဲ။ နောက်ထပ်တစ်နေ့စူဆောင်းသိသိထားတဲ့လက်တဆက်လက်နှစ်ဆင့်ခဘဲမွေအနုကလေးတွေကိုတော့အမောက်အလန့်အတိုင်သုံးရက်စီညင်ညာစွာထက်လို့အကြည်ကျိုးလေးနဲ့ချီပေးရနဲ့ဘဲမွေအစီလေးတွေပြုတ်လုပ်ရပြန်တယ်။၆တွေ့သွားတဲ့ဝါများအရင်မှာတော့ဘဲမွေ၃စီးကိုလှန့်ပြီးတော့မှဖိုခနောက်စာညင်ညာစွာကတ်လို့အကြည်ကျိုးတွေနဲ့ခိုင်မြဲစွာချီရပြန်တယ်။နောက်ထပ် ဘဲမွေသုံးစီးကိုလှန့်ပြီးတော့ချီလို့ထားတဲ့ဘဲမွေပေါ်မှာတစ်ခါမှောက်လို့ချီရပြန်တယ်။အဲ့ဒီနောက်တော့ဘဲမွေသုံးစီးစီကိုတော့မြားရဲ့အဖျားဘက်ကိုအနေငယ်ဆုပ်ကဆုပ်ကနဲ့မှောက်လို့ချီသွားရတာပါ။မြားအတွင်းမှာတော့ဘဲမွေလက်လေးလုံးခန့်အချောတက်ချီနောင်ပြီးတဲ့အခါမှာဝါမှောက်ပြောင်းအတွင်းကိုထိတ်လို့မှောက်နိုင်နေဝါများတွေရရှိပြီးပါပြီ။စိန်ဘန်းတို့နေထိုင်တဲ့ငရှင်ကရဲရွာရဲ့အရှိဘက်မ
ရှိုးချောင်းလေးနှစ်ခုကမြေချောင်းချောင်းမကြီးအတွင်းကိုရောစီးဝင်လို့နေရပါရွာရဲ့အနောက်ဘက်တမိုင်ကျော်ခတ်မှာရောတမျိုးတစ်ခေါ်ဈေးပြန့်လာတဲ့မိုးကျော်ကွင်းလို့ခေါ်တဲ့အနေကွင်းကြီးတစ်ကွင်းရှိတယ်။မိုးကျော်ကွင်းအတွင်းမှာရှိတဲ့အင်းမကြီးနဲ့အင်းလက်တက်တွေကိုရောမိုးကျော်အင်းလို့ရှေ့တုန်းကခေါ်လာခဲ့ကြပြီးအင်းကြီးအတွင်းမှာရောလက်ခုပ်တစ်ဖောင်ကျော်မြင့်နဲ့စောင်းမချုံကြီးတွေကထူး
นุยาดีอินคันเนอเฉิงมารอโตมะจายกวยมะหมี่ยวเปโตไลคุยชอกกองเนจองไลเคจายเนียมารอกวยหมอกเกบีคุยรีอาลองมวยวยอไกคันยาโลตีเกบีรอจองไลตมารีเลมวยรีวายโลไลตาจองตีปีชิมจีทั่วปีเกยาวาดีเรชีอะคารงอะโมโจเอนโลนะเมจวนเกบะเมอะริอะเฉิงอะซาโลคุยชอกกองตียาจองคุยชอกกองเอนโลคอเกจาราเจเนไตมา เองกันเนี่ยเฉยยันเต็มปีศาจหน่วยนาวกาลาเรมาหนีเลี้ยงจะคู่มารอสิงบังอ่ะสนิทจะเตะไม่เอจะกูรอเอจีงานเอากวนไปกูทรวงไม่ให้เจ็บบุเนสิ่งเล็กก็ยังเลี้ยงไปอ๋อที่เราไม่เอจะก้าเขาแก่กูคุยเจ้ากองเอ็มไปยาวตัวไม่สวยพอเจ้าละขอตัวเนาะน้าไปอ่ะสอบผู้ถอดเพียบๆอ๋อที่เราสิ่งไม่ใจเลยแต่เนี่ยเจอรอที่ไปกวนสลับไปตัวมาบ้าแต่ไม่สอบผู้ถอดเลยขอตัวไม่เลยพออย่างรับอ๋อ สิ่งบางอารมณ์ไม่เอเจซีจำเป็นจะมาโจยบุสิ่งเล็กก็ยังมีเจสั่งให้ต้องสั่งในเทลูทารีเลยจิ้วเข้าไปอยู่เลยยังอ่ะว่ามีอาบุกุโรข้ามาเชิงลูว่ามุบยาวเน่ไม่ใช่แต่ช่างกุโรปกเข้ามาเชิงไปยานเน่อันนั้นปะกูชวนลาเจงอ่ะแล้วมาจุยเน่ซีจันชาลูยันเต็มปีสังอาจุยงาเจนีเน่ยันเต็มปีสังอาจุยงาเจนีเน่งาเดียวจุยเน่เนาะว่ามุบยาวเน่มุ่งเม่มาจุยเน่เนาะ เอ็นเซมาชีเรปีราพาวใจพาวนิปมาชาวปีโรมาไม่ใช่เนไล่ชาวเมซาตเพียงไซกูเนชาวนาเกโรซอพูโตเอ็นชิโกชาวนาเกบีอสินเดนตุยารีซอพูโตกุโรซอพูโตยีอนาคุนปะกูตัวยาวเลยไล่เขามาลากว่าไม่ใช่มาอยู่เกดิโรซอพูโตวะเอไล่ไม่เลยตั้งยังไงเจงับจันลาอุเมคณาสักคณาเนโรอนาคุนสักกูชาวนาเกเรคามาชีมาคันดีเร
เอ็มยังในอดีตงานเลี้ยงมาด้วยอาจจะอันนั้นวิธีเหรอคุยเช้าก่อนเอ็นจีโอรอเลี้ยงเช้าลุตัวเร่ปลายเงินผู้ป่วยรีโก้เอาหลายจานในยากุโรจะมีตะโกตุยาบารีสิบเอ็งอ่ะสาวผู้ชมเลี้ยงเท่าดาวเป็นสิบปีไม่ทันเนาะอีเลี้ยงเท่าดาวบ่ว่ามุกยาวมาต้องพิจารณาไปเนี่ยไม่ใช่กูสิเนต้า เลยเท่าเจ้าเป็นเนี่ยโมเรคังส่วนเนาะกวนเจนจิตคุลงชีริยาพี่แชมเปี้ยนเอาเจาะชีโบมาปีตาเป็นใจเป็นเนี่ยทุเทสวาเนี่ยเป่าอย่างลูนุยาติเอ็มปะเตอเชงชีคันตัวเรคังเรส่วนเนาะมีตาเนี่ยทิกันลูเนี่ยปูเชงเนี่ยเจ้าเช่าตุยนิวยอร์กตัวจะไปแล้วจะเดินเนี่ยโมเรคังส่วนเนาะชีโบเป็นยาวลาลูปีตาเป็นใจเป็นเนี่ยทุเทสวาเนี่ยเทมันเป็นยาวเป่าเดเนี่ยตีจ้ารอ ทุเทนอะไรปีละพาวนี่ใจพาวนี่เสียหลับไปเลยเดียร์อะไรพาวกูจูปีอ่ะสู้สุดเอ็มยี่จีเอเจกูเอชาชูโลวันนี้จ้าระวะเลยชาเรตุริกาปีละพาวนี่อ่ะพอมาชาวปีอ่ะมาไม่นี่เนี่ยทุไรจ้าทั้งไรจ้าเนี่ยเลยเจ้ากงบอกกูไม่มีวิสัยเนาะเจ้ากันเนี่ยทั้งมีร้านเนี่ยปีละพาวกูเชื่อปีอ่ะเลยกูน่าอยู่ไรอยู่มาโมเจ้ากวนบันมารอสาวเลยเนี่ยเซนชอลเลยน้ำโยกูจุยาไป เส้นชอเลยก็รอเจ้าก็อคอมพิวเตอร์สุดรอเลยพี่ลูกเขาก็ไปสีก็ยังเรียนสาวเลยก็เจ้าก็จะคุยแล้วอคอมมาเนี่ยช่างจะมาเว้ยเอ็งเห็นสาวตามจะไปสาวเลยนักเอาเนี่ยเส้นชอจะลงยาทับไปเป็นสุดรอสิบปีอ่ะยันเนี่ยสาวนั่นเลยอ่ะจ้ะสาวผู้ชายเป็นอะไรอย่างไปรบเจ้าสุดเลยอ่ะพี่จะลงอมาจะลงโนยาไปกว่าเจ้านะปะจะเอาผู้ป่วยก็จะการเส้นการเนี่ย เอาไล่จานี่เลยคุยเช้าเก่าเอ็มปะกูแล้วมีอะไรจีบีรอบยังแค่ใจแล้วจะเจนี่มันน่ะจ่อเก่ายังไปเช่ามาชีเอ้อุ้ยสวยอยู่ยังเองกูรอสาวเลยตาเห็นจะไปกันการบีรอเซ็งบ้านเช่าลาบารีอุ้ยสวยอยู่ว่าเอ็งเชื่อกบจะมาทายนู่ชีนุ้ยจันจะโอ้เก่ายังบ้างจะสนุนเนี่ยมันน่ะสาวที่สาวสาวนี่เลยจีอุ้ยสวยอยู่ว่าลาเห็นเซ็งบ้านเก่ายังบ้างสาวเลยดีรอเซ็งบ้างอ่ะเขาแกอุ้ยเลย จะมาอุ้ยบอกเลยตาเหี้ยแล้วไปปีรอเก้าเงินบ้างจะสกุลชูซาร์เลยจะนอนในสองผู้ถมในเรื่องวันนี้อนาคตจะกวนสกุลชาวเตอุ้ยเลยคุยเจ้าเก่าเอ็มเป็นมาเป็นเอาเด็กโตมีอะไรเอาจุ้ยเลยอุ้ยสวยอยู่ว่ามีคนเป็นปีรอมาจริงอ่ะอะไรสิบปังอ่ะจะนอนอะไรอย่างไรในตัวมุ่งชนะเช้าตอนอย่างไรในยามไม่ชนะอุ้ยไล่เข้ามาละเวลาลีบอย่างไรอ่ะสิบตา ต้องเสียตังค์ขนาดสิบเองเช้าตอนอย่างไรสุรากะงาเสียตังค์จะเลี้ยงสิเดียอุ้ยสวยอยู่ว่าตบยันจะเช้าลุไล่จ้าไล่ลุยอะไรกว่าใจแม่ไม่โน้ดูเงียรีอ่ะกวนจันเนี่ยโจจันเนี่ยสุราไม่ยอมโน้ดสุดทุกจะเศร้ากันเนี่ยเล่าจ้าลุลุไม่มีอะไรอันเดียวใช่ใจโตมาเลยสู้อันดีเลยน้าพี่ว่าอะไรกูอยากกวนมีอะไรกรีดจะคุกคุกไปมาลุลุยอะไรที่เราเซ็งบังอ่ะอะไรจะอุ้ยลุยลาใจแม่น้าบ่ตัวอับจะเดินสวยอุ้ยอยากกวนมีอะไรบ้าง จะนว่าปลาเลี้ยงไหมปลาเลี้ยงเลยสุราอุลิปโยมาตีมาโมบ้าแต่ตัวมันเต็งไรหน้าบ้าไหมอุ้ยสวยอยู่ว่ารอเอ๊ะแม่ประกาศตีชาวกระดิ่งตีบัวไปลุเรนอตัวกระดิ่งไปเบียวเล่าว่าไหมโดนเนี่ยเรากระดิ่งมาเพื่อกระดิ่งตีบัวเราลุราบ่สิชาวอุลิเย่ดีรออุ้ยสวยอยู่ว่าเก๋ยังตัวมุดเดินส่งยังไม่อ่ะเป็นนักเอาใหญ่จริงนั่นเลยสิ่งบังอาจจะใช้สนามไปรอสิ่งต้องเส้นส่วนเนาะจริงนะป่าวอุ้ยเย่ดีรออุ้ยสวยอยู่ว่า แกถ้าส่งยังที่นี่เปลี่ยนเส้นไปรอมันน่าจะมันน่าทรมานเลยไม่อยากมีอาเช้าอาศัยอาทิตย์เช้าใส่ไปรอมาชูเก้มาปูสีเนี่ยมันรู้สีเนี่ยแม่นางอาก็เอาใส่สีเหมาไหมกูไม่อยากปูเก้าเนี่ยจะจะเล่าเนี่ยอาเกี่ยนจะเก้าไม่ไม่เหมาสีสังไห์จะนางอาเล่าลากี่ไหมมันน่าจะมันน่าสาบีสาบยันเนี่ยทรมานเจ้าเนี่ยเจ้าอย่างเลี้ยงชูลากี่นี่แหละทรมานสาวอวดจ้ะทรมานเท่าไหร่ไม่ยอมไหมเนาะเขาแกอุ้ยแล้วเจ้าเนี่ยมันน่าสาบีสาบยันเน
ကျွေးပြားရီတကောင်စီပိုက်ပြီးတော့မှခွေးချောက်ကောင်အင်းကိုထွက်လာခဲ့တယ်။ငါကျွေးငါကြက်နေရှားဖွေးစားတောက်နေရဲ့ပြိုင်းတွေကလူရိတ်တွေ့ရဲဆိုတော့လမ်းပြီးတော့ထပြန်လာနေခလန်းလမ်းမှာရှိရဲ့ရေဆက်ဆက်မှာသွားပြီးတော့နားကြပြီးစားရီကောက်နေကြတာ။ဦးရွှေညူကတော့ပုံအောင်လို့ပြိုင်မဟုတ်ဖို့အတွက်အုံလုံးရမယ်စောင်းမချုံနေရှိနေရဲ့နေရာတွေကိုရွှေချင်လိုက်ပြန်ပါတယ်။ရှေးဦးစွာမှာတော့စောင်းမကိုင်း
ဒါနဲ့စိတ်ဖြာပြီးတော့မှခက်တောင်တောင်၄တောင်စကားစိတ်တစ်ခုကိုရှက်လုပ်ပြန်နေ
တတောင်းကျော်လာအမြင့်မှာတော့တန်းနေချင်းလို့စကားစိတ်ကိုတင်ပြီးရနောက်ကွင်းပိုင်မြောက်ဖို့အတွက်လေးတိုင်ဆင်းရဲတစ်ခုစတင်ငပြောဖက်နဲ့ထုတ်လို့ထားတဲ့ငါးကင်အရက်ပလင်းနေနဲ့ပကံလုံးကိုစင်ပေါ်မှာတင်လိုက်ပြီးကွန်းတရာကိုကြော့ထိုးပြီးရနဲ့စောင်းမကိုင်းမှာညှက်ထားလိုက်တယ်။စေပြန်လေးတလေးကိုမြင်းကြီးပြီးတော့လေးပြင်းမုတ်လို့မီးဆွဲပြီးဆိုတော့မှစင်ပေါ်မှာညှက်ထားလိုက်တာပါ။စိမ်ပန်းက
ပိုင်ဆိုင်စောက်ရှောက်တော်ကွဲပါအရှင်ကြီးခမညာကျွန်တော်တို့နှစ်ဦးကအရက်ငါးကျော်ကိုရာစိတ်လိမ်များနဲ့ပါတာပါတယ်တင်ပါတယ်မြောက်ပါတယ်ဂျင်းနဲ့စွာတုံးဆောင်မှာမတိနားမလဲလို့အမရွေးရှိရဲဆိုပါကလည်းခွန့်လွတ်ပေးပါကျွန်တော်တို့မှာဝါမုတ်ပြောင်းတချောင်းစီများအချောင်းအစိစီပါလာပါတယ်များကောင်အောင်မောက်နိုင်ဖို့အတွက်ပြိုင်းတောင်ပန်ကျူးလိမ်များချီကျူးလိမ်များပေးသနာပါခမညာ များအစိစီကုန်လို့ပြိုင်းအကောင်အစိစီရခဲ့မဲဆိုရင်တော့ရှက်ပါမယ်လို့ကွင်းပိုင်ကြီးအားကတိပေးပါတယ်။ဦးရွှေညိုကနောက်ကိုလှည့်တယ်။ကဲစိန်ပန်းကိုရတော့မြောက်ပြီးပြီ။အုံထိုးဖို့လောက်တော့စိန်ပန်းကတော့လွယ်အိတ်ထဲကဓမ္မကိုဆွဲယူပေးရနဲ့ရွေးချယ်ထားတဲ့ဆောင်းမှာချုပ်ကြီးတစ်ခုအတွင်းတွုံးဝင်ပေးရနဲ့အလဲမလို့တထိုင်စာနေရာရအောင်လို့ဆောင်းမှာပယ်နေရဲ့အရင်ကကတ်လို့ခောက်ထွင်းလိုက်ပြန်
ลูไทลูนี่อะไรอับเจงอ่ะมันยังไงเอาสาวมาช่วยกันเลี้ยงกูรอไปตัวสิบบุปผุลงไล่เจดีน่ามารอทูทารีเอาชีเจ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 เนียงกูรอเจมโบเน่ย้ายในลานาบุแล้วเขาจะพังเข้มยังไงเจนตะกูทูบียันเน่อุ้ยหนูรู้แล้วจีเลยอุ้ยหนูว่าเลยมันแล้วมันเกิดมาสิเลยสาวมาชงจีตะกูกูเอาทูรู้สิบแปดสิบรอช่างลูลานี่บารีสิบแปด องค์นี้ว่ามันทำกันมาทำไมสายอย่างนี้นี่แหละสาวทำไมเขาตกตัวสายเลยดีน่าจ๊อเจ็บยัยนิ้วจันนี่พอมาจู้ชิบย่อเจนท้าปียังอ่ะเชยเลยยี่เดียวพี่เอาไปองค์ยันนักก้าโกโก้เจ้าลูกก็แต่จู้วันไหนเดย์องค์ยันเลยมาเว้นปียอทายไล่ปียันเนี่ยว่ามึงเป็นกูรอเจ็บยัยเจนลูกทายเจนสิโอเท่าไรปียอมาเชยน่าไรเดย์พี่เอาเย่มารอมีอาตาช่างสีเทลูกเป็นเสน่ห์ที่บี พี่ยังลานาเมโซยันโนมันรู้จักมองไหนบ่เส้นเต้นสาวนี่รับบ่แต่สิ่งนี้เจ็บยังไงรอจะเอาตัวเพี้ยนเพี้ยนเนี่ยนอกจากจะก็เกิดเต้นไปหลุมจากขึ้นมาพี่ยังนี่ทำเพี้ยนลาจ้าไปเต้นปอมาจะเข้าไปจะเข้าลานาโรเลยพี่ยังนี่ลืมทวดว่าอยากเอาลูกตัวเล่นส่วนนี้ในยาวตาอับปายมากจ้ะยาสวยปีโอมาเจ้าจ่าเลยพี่ยังนี่สุรากะจะเอาตีมาปูหลุมเทนี่จ้าเลย อุ้ยหนูว่ารอเราสองเจนเนี่ยชอบเสียงเหมียวเหมียวกูรอพี่เอ็งจะมาเทปีน่ะเจ้าบอกมาหน้าหนีเจ้าจังพี่เอ็งจิโอไม่พี่เอ็งชาลุเสียงเบาแล้วไม่เลยเสียงบ้างยาเป็นเจ้าเจนเลยแต่เจ้าไม่เจนเลยอุลีเอริแต่เจ้าไม่เป็นเช่นไรจ้ะเนาะเสียงใจลีแต่เนี่ยเล่นบีแต่ที่ปีเลยเจ้าขามารอเชื่อบุโอไม่ต่อเสียงสาวเนี่ย สิบังอะไรน้าสมยาจะจำไม่เป็นหรอเสียตาบุเชื่อบุเล่นเล่นไรจ่อจำบอกว่าจะจำได้เพียงเพียงใช้แต่ใจอะเล่นจริงไรจ่อจุยอะไรมีเงินจำมุสิบังจะอยากมีสิบอยู่ตาเพื่อเอาหางตาเพียงอย่างนี้พี่ยังเล่นมาหกเจนจีเล่นมาหกเขายุ่งสูเล่นมาหกเจมีดีเงี้ยจีแม่มาตีอะไรพี่อันนั้นเงี้ยจีจะเก่าเงาจำบอกมาลานาปีโอจีมาไรเจงเงี้ยจี ต้องไปตาโจแล้วลิ้นใจซีเมย์ปองซันจังอารมณ์มันยับเป็นยับแบบเช่นเดียวกันว่าเราไปโซเรียงไอ้เด็กก็เก็บพี่ออกมากวนไปจิ้วปีไทยก็ดีรีมีอยู่เปล่ากวนตัวเลยเชื่อว่าสนามจานี้มีอาจารย์เล่นในพยานเด็กเอาเล่นสวยอยู่หลายปีแล้วจ้ะมีอาสวยเปล่าเปล่าจ้ะมีอามาปีนี้พยานตัวเดียวรอเลยไอ้จูเนี่ยเต้าเปล่าพยานยันจวนเทลุอะไรเงี้ยจิ้วไม่ใช่เลยเด็กคิดสุรี เจ้าลองส่วนออนไลน์เด็กเงี้ยจีอัตตังอ่ะกูยังจะกูยังลองจงด้วยลูกเราเที่ยงอ่ะสิ่งพันเดียวก็ที่จะกูยังมองเก็บมาบีจีมาลายอาจารย์จีนับพักกูจะเพียงเพียงใช้คนไล่ปีโอเพียงจะต่อยเงี้ยจีนักกูรอมีอาจารย์เล่นในจ้าลูตีนี่จ้าพี่นี่อาลูเพียงจะไล่ปังต่อยวิลูวิลูมีสิทธิ์จะส่งมาเจ้ากูต่อยแต่บอกว่าเจ้ายังนักเอาเงี้ยอาจารย์ยงกันเพียงจะจ้ารอใครคนส่วนในจีนูไทยจูเรา จะชวนลูกอะไรเงี้ยจีน่ากูป้าตัวบาลีโอจะยึดเครื่องเส้นบ้างมีอาเปียวลูกชาติอะไรวิตาลีพยานลีจะเก่าเทตาอาจจะมาชูอามีเราอาเปียวตาเนี่ยจียังอ่ะ
ตีวันลายอุ้ยช่วยหนูอ่ะฮักเอาเสียงบ้างไม่เป็นไรลงไล่ตาเลยเจ้าลันเสียงเนี่ยเจ้ายันเนี่ยเสียงบ้างอ่ะจะน้องมาตัวไปอุ้ยไงจีอุ้ยเจนโซเนี่ยพี่ยังจะกล่าวว่าไม่เอาเผื่อไปยอมอ่ะมองอะไรไม่อ่ะเอาอันด้วยอ่ะอันเดนโตชวนลายอุ้ยช่วยหนูอ่ะเจ้าข้ารู้ชอบตัวมาเสียงบ้างเก๋พี่สิเอ็มยันลบเอ็มยันชูตีกูอยากเอ็มยันชอบมาเพื่อไหม เดี๋ยวนี้จะลันสเวบีมันน่าจะต้องเช็ดเต็มที่แล้วก็รอกวนเสร็จช่วงอาทิตย์เช้าโตมาเช็ดจะไล่เดไปเล่นเล่นรู้จะเฮ้เฮเนี่ยมอริพีรู้รับบ่รับไปสิ่งแบบนี้ดีกว่าอย่างกระดิบปีอย่างไปรอไปเรื่องกระดิบมาอย่างไรส่วนไม่จักก้าเต็งกันสาบบ่กันจริงรู้อันนี้แบบเช็ดจะเจ้าเย่หมอปันเนี่ยแต่จริงเนี่ยเปล่าไล่เดอุ้ยช่วยหนูเยสกันต่างอ่ะสิ่งแบบนี้จะจ้าจะเช็ดมาจ้าจะเช็ดหมอปันลุงรู้น่ารีร่าอุ้ยนี่รู้มา บลูเว็บเช็คเช็คแต่บางวันเราเช็คยังจะคู่รอไม่ว่าจะเดินยังจุ๊กยังอะไรส่วนไหมสิ่งนั้นจะยาวสวยสวยเนี่ยไม่ชอบไหนมูกูจุ๊กจงเกียร์ไปไหมไม่เช่นไหนมูสุดเลยจุ๊กก็อธิสิ่งมาจีสุนิเซไปงานยังเราบ้าเรามาเลยมาเล่าเช็คจะเอาหนุ่ยหนุ่ยอุ้ยช่วยหนูเช็คไปกูเลยมากูยันน่าเลยมาพี่ยังไงงานยังยาวเจนี่รออันนั้นบ้างอุ้ยชอบไปรอซอฟท์โทรอพอเสร็จเลยซอฟท์โทรอพอลิงก์อะไรเราสั่งเกี่ยวกับคนนี้เราดูเลยจะให้โมเคนี่ยา
ပြောင်းနေရောက်နေရွာလူငယ်9ယောက်စုပေါင်းပြီးတော့စုစုပေါင်း9ယောက်လူစုလူဝေးနဲ့ခွေးချောက်ကောင်အင်းကိုထွက်လာခဲ့တယ်။ပြိုင်မုတ်ကနေရာနားလျှောက်တော့စူဝါလာရဲ့အပုံနဲ့စီယာတောင်းကနေထလို့ဒိုးဝင်လာရဲဆိုတော့နှာခေါင်းကိုပိတ်ထားလိုက်တယ်။တယောက်မျက်နှာတယောက်ကြည့်ရင်မရေတရေချင်းကပ်ပြီးလမ်းကြည့်တော့တွေ့ရတဲ့မြင်ကိုရမယုံနိုင်စရာ။ များတဲ့တန်းလန်းပြီးတော့ပြန်နန်းနန်းငှက်ကြီးနောက်ကိုတယုံယုံထပြီးပြန်သွားကြတယ်ဖြိုင်းတွေကစောက်မှာချုံနေရဲ့အရှိတန်းနေအောင်မြေပြင်ပေါ်မှာများတဲ့တန်းလန်းနဲ့အတုံးအယုံနေရမပြတ်လောက်တီတစ်ဖွားဖွားနဲ့ပုတ်ပွားလို့နေရပါတန်းနေပေါ်မှာတော့ဇောက်ထိုးကြအတောင်နေပြန့်ထွက်လို့တွဲလောင်ကြသေးနေတယ်တဲပြိုင်းလေးနှစ်ကောင်ကျိုးရပြက်ပြီးတော့ငှက်ကြီးနောက်ကိုပြန်တန်းလိုက်ပါသွားတယ်မြဝါတင်တင်
ဆိုင်မန်တယောက်ကျန်းတန်းလိုက်တဲ့ကွင်းကျန်းတန်းလိုက်တဲ့ကွင်းလို့တတော်တော်ရေရွှေရှင်ကတားလေအပြန်လန်းတယောက်ကိုတင်ဆက်ပေးခဲ့တာကဆရာညံဦးစံရှိတားထားတဲ့ပြောင်းမှုဆိုနေကွင်းကျန်းဆိုတဲ့ဆက်လန်းကိုတင်ဆက်ပေးခဲ့တာဖြစ်ပါရဲ့ရှင် ဆလပီရောဆရာဆင်ဖြူကျော်အောင်တင်ရေးတာထားတဲ့နွေဆိုတဲ့ဝတ္ထုတို့ကိုလည်းတင်ဆက်ပေးမှာဖြစ်ပါရဲ့ရှင်ဂျိုးကူတန်ဆဲလေရေတွင်းမှာဆက်စီတန်တကြီးကြီးကိုတဲတဲ့ကြားရပြန်နေဂျိုးကူတန်ပြန်ပေါ်ရင်တော့ဆက်သီးလေပတ်တန်ပြောက်သွားပြန်နေအေးဆောင်ကတော့ရွာဦးကျောင်းဘက်ကိုလေပင်ရှိအောင်ကြည့်လို့ဖုံဆောင်ကျုံသားတဲ့နဘူးချုံတန်ရေဟိုဘက်မှာဖုံတော်ကြီးကျောင်းပရဝုံဖုံဖွေးဖ
ตัวเองก็ไม่ใช่ยามกูเจ้าลูกช่วยนิ่งกับพี่เล็กเดียร์ลีเอสโอมาโน่หน่วยนี้จ่ายดิ่งกับพี่เป็นนี้จ่ายมาปอลุลาเรตุริกาละลายคุยมาไอ้เช่มิโซจะไม่ตกตกดีเทมารมยาตัวมาป้าตัวเวชัยมีตัวเวนเอาจ่ายใจลีงับจะไล่ยามกางไม่ใช่ยามอีสาวเดียวเทเชชโลกางปอมาโชโชเชเชอันนี้ปอลาเร แต่ยังนั่นเทมาเวมาจีบุรีมาจีเข้าเช่าดีจ้าลาบาลีโอปูเตนกางเป็นสิ่งปัจจัยนี้จ้าลาบาปูเตนกางสโลว์มวยเช่าลูกอพยพเอาแต่เสมาเลยมโนดีปูเตนเอาจีเยคามาอีสังเยอจียามาจีโตเอเสมาชีเยฉันคิดอยู่กูเช่าตัวไปโยโมกุมโยนี่จ้าเลยชาวเจนจีเนี่ยสิตาสองเย่โฮเปย์ยาวเตะทีมาสองดีมาสองดีจ้างกูโรเปย์อยู่ไม่จีเวจ้าเลยอวิกากูเทมจ้าเนี่ย สติแต่ใจยับยั้งมีอีสาวเยอายุงาจังปะกูเช่าลูกเชื่อว่ากางมาไม่ช่วยจันลันสวยหลายอีหลายกางผู้กูกางปอมาอควยไล่เจมตาปะกางปอมาพี่เพื่อนไปอยู่เจนาราอีสาวมาจีเป็นเป็นสิโอจอบจันเนกันลูกเป็นสิเอสาวนักคู่เรกูกูกูตัวไล่เจอีหลายหลายสวยเนาะมาจากเขมยาตัวยาวโตมาดาวตีลงยิ่งนิวเซกูเร ตัวยาตากันยูมังมังมาจีป่วยอ่ะยูมวยมวยสุรอเนี่ยสิฉันนอนไหนเนี่ยมาละอะไรลูกอีสาวยังนี่ก็มามาจีขัดจักขะก้าจะปวดจะลาบีฉันจีจีวิ่งหน้าอีสาวเอาอีขยับจันเนี่ยมาจีขะก้ารอจะกันในมาเดเซนเชนเป้ปวดชอบจันเนี่ย
အေးဆောင်လက်ကိုအသားလုပ်ပြီးတော့မကြီးခတ်ကိုတွန်းချတယ်တကယ်ဆိုရင်တော့မကြီးခတ်အစင်မဟုတ်ဘူးမကြီးခတ်တက်ခတ်နဲ့အသွင်တူတဲ့ပိုးကောင်ဖြစ်ပြီးတော့မကြီးရွက်အညာနဲ့ခွဲမြအောင်အစကလေးပါကအစတူနေရဲ့ပိုးကောင်မှာမြေပြင်ပေါ်မှာတွင်ကလေးတွေရပွားလို့မကြီးရွက်ညာနဲ့မကြီးရွက်ကလေးတွေကလည်းပြန်ကျင်းနေတယ်တွင်အဝမှာတော့ဘောင်တင်ပြီးဖွေးရထားတဲ့ပိုးမြင်တွေကအစမကြီးရွက်ချောင်းနဲ့တ
ตัวเองเป็นยาอีสาวเจ้าหนูไม่ช่วยเราบุกกันลูกแต่เนี่ยเป็นเกะแต่เราสีน่ารักสบิ้งเกาอยู่เป็นยาจุ้ยเนี่ยสาวทุ่งเทไรเดี๋ยวเดี๋ยวบุเอ๋ไหลหนาวเช้าเนี่ยมาอุตส่าห์อีสาวงาดีดูเชียวเปียวเปียวเลยเอ๋ไหลยังเป็นมาหน้าตัวยาวบิ้งตัวเล็กกังผู้เหลือเพียวเปียวปกโคมเดินนาระกังผัวตัวเปียวอุตเตยเป็นสุลาตัวมาวยอุ้ยเป็นสุลาเราไม่เตะเกวเนบุ้ยชมมาหน่วยจันเนี่ย จีอาเป็นชื่อเสียงสุรบสุทธิสานสาวปุโรไอ้เราทารามาเลติชาวารีเฮียคุชัดเอโซยโนรวยเองมาสาวจังเปล่าไม่ชูอันนี้เราบสุทธิสานสาวปูปิโรไอ้จังตัวเฟลเลียร์ก้าดีทนาวนักว่าชวนตุเรย์อัลลีบาเวยาตัวยารอเอไลเนสกาจะพิโยโยเนอาจารย์เจ้าเฮียคุเนปิโยมาเล็กเนปเจ้าตัวราอีสาวงาเนนากุสุปปุทานไลเต เช่นสุเรตุกันน่าจ้าลูชาวนาเรสุโรอะคุลมยันนายสุปปุทายาราบะดินยามารอมาจีเป็นปีกุมยาตัวชาวนารอยันนาสุมเนนายโนเบปูเลปูมเนนายโนบาบุเป็นสิอันยาวเนวเนโรที่อากงมากามันยังปอลิจีมันมันตีจีแล้วมันมันตีแรงเกเรมันเพี้ยจีเนดีแต่โบราณจะขนาดมาตัวจีเรพอลูเปียวมีปีตามเชตัวไปอาจารย์ลูเรียนมาสู้ลูเอจอมยามาสู้ยังสู้เรปอปะ จะลองโซบิโยเอี่ยงเสียงกูลงอ่ะเป็นสิอันยาวเนี่ยทลายไปเปลี่ยนยาโรอาจารย์มาช่วยไปไหมเนี่ยลองจูเรนเนี่ยมีอะไรเดี๋ยวไปปฏิลองมันนี่เนี่ยเอี่ยงบ้ามาจุยไปไปเปลี่ยนอะไรจ้าโรเอี่ยงเสียงสินอะไรเอี่ยงเนี่ยดีดีใส่ใส่จุยันสูรุมีอันตัวยาไม่จีกันจะกันเนี่ยมีเพียงอุปตันนี่ยากาเอี่ยงเสียงยืดจูจูไรเดี๋ยวใส่ละมันโนลุมาลีโตที่เราใส่ไม่ใช่อันตันเนี่ยเท้าปีไรโตกางปอมา พลัดพลัดสุเรอาจารย์ขัดแต่งจารอีสาวโมจีเลยจูนักเอาอภูมาเวลาในลู่จูริลารอมติหัวหน้าป่ารามามจีนี่เนี่ยเจ้ามีเราพี่เลยเอ้ยรัวงาทำไมยังไปมาประคันสีนี่อาเวงาเจ้าเจ้ามันไหนน่ะเนี่ยตัวมีนเป็นคนเสียเปียวะอะไรวะเวไอ้สิ่งที่จูอยากไปสิบาร์ให้ใช่ไหมเนี่ยชุดจูริลามาเปียวเนาะงาตัวยาเปียวเปียวสุสุเนี่ยมันจีกันเนี่ยไอ้สาวจูเก่าสาวไปทุลายยา ไอ้มาโจบาร์เปียวเลยกลายเปียวซะที่รู้สึกก้าวซาโร่มาจีกันเนี่ยเริ่มไปทุเรศโร่ย่าตัวเย่น่าจ้วยสะจงอ่ะสมัยก่อนเราปกครองปกูเรื่องเว้ยหลุดจากไหนไอ้สมัยกูมีโน้ตอีสังว่าอาจจะตีอบอยู่เลยมันมีไปให้มันมีไปที่ว่าเรียกแมงคลีรีวิวจีไปอ่ะสเปนเพื่อนไล่จ้าอาเราไหมสเปนเนี่ยโจเซนโจเล่นเพียงงูเรียบเชี่ยวมีหลุดเนเน่ย่าตัวเว้ยสะจงทงลุยอะไรอบอยู่เรื่อยเนี่ย อ่ะอะไรเปล่าหรอวะอะไรแบบนี้เด้ออ๋อมาเก้าวะอุ้ยเส้นสาวอ๋ออะไรแบบนี้ฮะเอ๊ะอะไรจ๊ะเนี่ยเลี้ยงตัวลาตัวลานี่ร้านหรือเปล่ามีตีเยอะเช่นนั้นไหมไม่เข้าผู้ที่เราเปลี่ยนกันมาเกินแน่นอนที่ว่าเรามังงะใจสอบอยู่ในยากุเปลี่ยนมาส่วนเนี่ยเนี่ยมีตัวเบี้ยเลยแต่เนี่ยหัวจะกูยิ้มสักกับเปล่าละไม่รอโอ้เปลี่ยนมาเปลี่ยนเลยฮะจะใกล้ไปสมะน่าตาชิโยกันละมีเนี่ยตีตัวละ เขาจะเหี้ยลุจอมเปียวนะอีสาวอ้อตัวละที่สกาวจ้าตัวมันไม่มีอยู่ทีนี้มาเปียวมีบาบูโลเลยเนี่ยสามบวกขับยังอยู่อารมณ์มาชวนเล่นจะจ้าเปียวไว้วันเล่ากันในใจเลยสโรเปลือกชดจดเปียวอะไรเปียวมีไม่ทันเลยแต่ในตัวเปียวกังเปียวมีเอลุจุยเลยนี่บ่าวประตูว่าจู่ไล่ลุจ้าให้ลาเปียวจะอยากเห็นเส้นในยาลาโรน้าตัวมันเชื่อว่าเราจะเจ้าชูเปียวแล้วพอว่าปอมาชีเอี้ยเจ้าในกู ไปอยู่เจ้าไล่ลุนี่เลยเจ้าหาไปดูเจ้าอะไรดูแลเจ้าเนาะมาป่วนจะเป็นผีเลยไปดูเจ้ามาเราก็ยังแก่เสียเป็นเจ้าหรอปะมีอะไรมาป่วนจะเป็นเจ้าอย่างเนาะเก่าตัวไม่สุราตีไปหรอทีนี้มาอีสังว่าขันเจ้าสิพี่ลาเราไม่ได้ไปยังไม่บูเข้าป่าไปเนี่ยเจ้าตัวเลวงาเจ้ามีอะไรไปท้าบาร์หรอแต่เนี่ยคู่เราจะกู้จะกัดเชื่อไม่มีอะไรต่อละชาเรามันไม่ได้จุดเรามาพับเชื่อเราไม่มีอะไรมันไม่สนุกพอจ้ะอีสังตัวเสียไปหรอชีตันผิวเลย
ตมีซาตัดจำไม่เล่นในเทียวในบินเลยจะย้อนลงอดีตไปเอาซะมาตีวุ้นเลยตัวเปล่าหลุดรู้จะเนี่ยล่ะรอชาก็ไม่อยากนั่นเนี่ยล่ะเลยชาก็ไม่อยากเนี่ยจะล่ะรอมาสร้างจะนอนมาล่ะต่อจากกูไอ้เดี๋ยวมันสวยเนี่ยเนาะสวยๆอะมาเข้าป่าบุจะแก้เปล่าเลยที่เขาอยากมีแต่เปล่าอาจารย์พันเลยมันเล่าจะเด็กงั้นเอาเงาะลูเลรีเนี่ยเชิญไล่ต่อแล้วก็เอาลูเนี่ยเหม่ยมันจะลูเนี่ยเลยมันลาบิมันล่ะที่ว่าป้ามาเข้าตาเลยว่าเจ๊เจ
ပြောပြောနေရမေ့နေပြီလားအေးဆောင်အော်ရှင်ရဲ့ဟဲ့တို့တို့ပြောကြရှင်ရမလူတွေကြနေတယ်ကြည့်ရရတဆုတ်ဆောင်ရနေပြီဖြစ်တယ်အေးလိုင်ရလှမ်းတတိပြီလားတကယ်ဆိုရင်တော့များတွေနဲ့အေးဆောင်တို့မကြည့်ပြအောင်မှချင်းတွေ့နေရတယ်ဒီလိုတဲ့တင်ပြန်သွားစီအောင်တနောင်းနှစ်ခွာရွာသူရွာသားရဲ့အတွက်ကထူးဆန်းလာမှာမဟုတ်တာဦးသက်တော်များတို့ဟာရှားရဲမှာဝေးလီဝေးလင်းချပြီးတော့သွားပြီမိုးပေါင်ကြတော့မှပြန်တက်တ
เราที่กูยิ่งสั่งสอนเลยสุราก้าวก้าวตีท่าจารอก้าวต่อมาทางไปอยู่จีจามาไม่เข้าผู้จะเป็นไม่เช่นเจมูมาแค่ตีเลยถ้าน้องนักข่าวยังสยายก็ตีตาตีสีมันยังสีเนื้อสุดลูกบ่าที่จะอีสังว่าก้าวเล็บปูลูแต่งานนี่ไปอยู่สก้าสุไลเดนสุบะเม่ในตาในนาจอดตากะมาเปล่าผู้ใช่ป่ะเรียนยังตัวเองใช่ป่ะเรียนอภิเษกไม่ใช่อภิเษกชาแต่สิ่งชูชูตัวเล็บใช่ป่ะเรียน เสียสิขันว่าเอ็ดเต็มเปลี่ยนทางไปตาตัวสิบปีอ๋อเปลี่ยวไล่เด็กเองอ่ะน้าจิมูรีอาจารย์ตาเนี่ยพ่อพี่เนี่ยอ่ะตัวเจ้ากูอะไรล่ะใช่แต่เนี่ยสกังเปลี่ยนตัวรอเงี้ยเต็มป่าวอ๋อเปลี่ยนเอาเจ้ากูอีสังเป็นคนเปลี่ยนไล่เด็กอีสังว่าเลี้ยงกูพี่พัดเด็กพับพับเช่นอีสังเอาที่เดิมเปลี่ยนไปอ๋อมาจิกะกันเลยจามามเขามาจิกะเอสเซมาเขาบุอีสังจูบออกมาเล่าเล่าจ้าจ้า เมื่อจีเขาเดียวได้ช่างไปได้ช่างเก่าลุมีจีโอเช่แล้วพ่อป้อมาเช่นนี้ไปอ๋อเอสาวทุกข์เลยเมื่อจีเขาเสกูเก้ามีรูปมาไม่เพียบผู้เจ้าก็น่าเก่าเก้ากันมีรูปมาขณะอดเรียนเจ้าซีซีอดเรียนที่จะเอาเห็นรูปจะลายไม่ยาเอสาวแต่เอาไปใช้เก้าเนี่ยอะไรเงี้ยจีอาตัวเราเก้ามาเก้าจุลุเงี้ยจีอาไม่เป็นละสั่นเลยชิโมเนซีเอสาวยันเนี่ยเจ้าตาเรียนเลยพี่สนน้าไป ตัวเงาเส้นการจันโลอภิษฌาจันโลเชื่อไม่ชาบิสุสวยเลยส่วนท้าวจีมาบอกกูร้องอ่ะเงาจินนาชาราบาลาจุดตาชาราบาลาสุริจุยเนี่ยเช่นเนี่ยมาอิมยาลูยันจีเป็นอ๋อตุ้มยาเจ้าจะมันตียันเนี่ยแพนบิโอเจ้าทำมาละยันสังเคยยังตามมาหูเช่นจุยยังตามมาหูสิบยันเนี่ยเช่นเป็นกูเลยสวยบิโอมาทายเจ้าแต่สัตย์มาขอรบุลุสุยงะเจ้าสังชักขวาด้วย ที่เราไปตัดต้นลงสูงหน่วยตัวเรามาเช่นมาเยี่ยมยอดด้วยเอสังอารอเช่นเป็นปอมาชีเรลเตียโกงูจีบีโอเช่นเช่นเมียมีจีจีนูนูเชียวบีโอเจนนี่เก็บบารอรีเปรตมียาเช่กูเปรตมียากูรอสายสยามสยามเซมพิวจงอังเตียนชิตาทารีนุ่ยสุริวัชรุโกเจนสปีเกียร์เว็บเชื่อไปเช่กูสลับบีโอสายสยามไม่ตานน้ำเมาชิตาทารี จะวันจะขานสุริวัชรุโกสลัดเดินสบิดามาเพื่อไปเช่ตูรู้เล่นปีชาไล่จ่อเลี้ยงสุกเนื้อวันลาบารีมีข้าวเปียวและกะเลยอากาศเย็นชูบีมีสิ่งนับพักกางกางฝนลูท่าทางปีอันเน่เลี้ยงอุปยาชูบีอันยังพีปีอันเน่เอ็งจิมาบ่าวเน่ไอจ้ากูเบ้จบยังอ่ะช่วยสุริกาสิจ้าลูปูไล่เดินหนุ่ยปะสกุพบพักกาวยังอ่ะมีบุคคลเอวเน่โนบิลา เจ็บเจ้าเนี่ยสนิทแต่ตามยากาแล้วมีไม่เลยรอตัวเอ็นโลจะลงในตามพี่เลยสารเนี่ยอยู่ไปรอประเสริฐเอาพี่เทเลยแล้วอยู่เนี่ยตัวเลยเรื่องกูจะเจ็บมีเอาใจปีอันเนี่ยผู้ทางพี่ลูทารีชีเนี่ยเป็นเราเจน่ะปีอมยันเอาชีมยันยันเนี่ยเป็นตาไหลเจไปสู้กับพี่ไปรออ่ะพอหน้าสารเนี่ยยันเอาตัวเดไปที่เนี่ยพาเราจำเลยผู้ทางไม่เอาตัวพี่อาบุ เลยเลยจะพิวพิวใจหลายสุรอแต่เช่นเนี่ยแลนจ้าหลายรอเมย์เอ้ยโมโม่ทายทายว่าจะอยู่จีบีอันเอาจ่อคู่เชียงมัวอย่างไรเมย์ส่วนนี้เสียชีมาไม่เข้าใจตัวไปจุ้ยมีเอ็งเล็บยังมีมัวอย่างออกมาบ่ตัวเอ็งจะน่าเน่ามาสาวตาผู้เล่นเช่นชาวอ๋อแต่เป็นโมแต่เช้ากูไม่ชอบมีเป็นเนี่ยแล้วก็การชาปาลาเรนุยสาวตาผู้เราเสียยาผู้ยาไม่รู้ละว่าละ ล้วนสวยลาโคเรตุกาเลมเช่เอเจเชียหน่วยการลายยาวปีส่วนยานอจังโบกันในล้วนสวยลาจารีตุริยาโปมาโป
Tu lè loa zwe lai to, ngui li ya shwe ne, mabu mabe ya be ne, chao chao le le ni nai na po. Di nè di za ro, mo khao na chao chen ma ye, loa zwe la kore tu le ma shi, tu a le lo la me ne, thai za le bwa o shao khe re. Do tam ya to abhi tu cham la phi. Ha, me do tam ya ka ba ma shi ro ma ro, di wa lo tu ne o sa. Po chao nga, a chan po ya byo ro, tu a le shi chi niu tong tabi o han ta lai de. Di wa lo tu ne za re, do tam ye, ချောင်းဆက်ရိုးဆက်ကအစကြောက်ကုန်းနေပါမကျန်တော်ထမ်းပင်ဆိုရင်မျက်နှာမမြင်ရတော့ဘူးအလောက်ကိုင်းရှားပါနေတဲ့အချိန်နိုင်ငံသားကတော်ထမ်းမြစ်တေဝယ်ရဲလို့ဆိုတာနဲ့တော်ထမ်းမြစ်တခက်ကထသွားပြန်ရောတရွာလုံးမိုးလင်းကမိုးချုပ်တူးလိုက်ကြတာမှာကြောက်ကုန်းနေအပေါ်မှာဖွဖွေးလို့တရွာသူတွေကဝမ်းဆိုရတာပေါ့အခုချိန်မှာတော့တော်ထမ်းမြစ်ကမူးလို့ရှူးစရာတော့မရှိတော့ဘူးနင်းနင်းနားနားတော့ဖယ်ရှိမှ
lo le shi ram ho be ne. Tam nya ga ro thamin sa long shu la bi pyo de. Angwe ta thong naw tha ni ya ma twin ya ro nya ga thamin che phet me tin ne. Pho thong wa chin yi pa kan ne nga pi thong yu la de. A chin ga ro angwe ta thong naw tha lo nya ga a chin pyan nwi tha a phet ma bo. Tam nya ga ro pa kan thong che ne thamin ne o khwe the de. A set ne thamin chan khe o kai mi ya ne bai ga a lo lo pye chan la ra. A ya ta le khan ma ni nai ma bu. အသက်ရှင်နိုင်ဖို့စိတ်မိတ်စားရတာပေါ့အိမ်မှာဘလောက်တားလောက်ရှိလို့တော့တပိတ်တာလောက်ကတော့ရှိမှာပေါ့တော့တပိတ်တာလောက်နေရတော့ကြောက်ပြောင်းသွားရောက်လို့တွေ့စီမကြိုက်ဘူးအသွားပြန်လမ်းစိတ်နဲ့ပဲရှောင်းရဲငွေရကုန်မှာအနေဆုံး၃လပိတ်တာလောက်ရှိမှာလမ်းစေးကကာမိမှာငွေရပို့မှလေးဒီလိုဆိုတော့လေဒုသားဖာရှာဝေပြီးတော့တူးတာပေါ့ကွာဝေဝေးလန့်လန့်သွားရမယ်ဆိုတော့လူလေးပိုက်စာနေအောင်မယ်မြန်မြန်စားခဲ့
ตัวเรื่องนี้ตัวอย่างไม่ส่งยังแต่จวนนี้ก็ตาพานี้ก็จะยังจะยังจะเล่นกันสวยไปอยู่ทุกทีนี่นี่เอาตัวที่ถ่ายจัดจะเล่นก็ตุ๊กขามาทุยตาผู้ชายเล่นสวยรู้อันไหนจี้อ่ะอเมริกันนั่นนี่จะเก้าเก้าไล่ลูกชวนนี่ตัวไว้จะก้องนี่มาเรามาจอดแทนไปเนี่ยไม่ตัวอย่างเลยกวนเพียงอ่ะจะเป็นจะเลยจุยลูกจู้จี้ยังขามามีอ่ะมีปวดลำมันจะแทงกันเองมีเลย ตัวแทนเนี่ยเลือดเส้นสายเลือดตายใช่รึเปล่าปีอันเนี่ยเจ็ดเจ็ดกี่เลยตัวแทนเป็นยาแทนเป็นปากกลีเนี่ยจุเรอายุนักความเชื่อทวีโอเป็นสิยามาทว่าอายุอาชีกันเลยแต่ทว่าตาตาเทมาโบอันนี้ก็เลือดตาตาลงไปสิเลยอาชีการมีอันนี้ท่านเนี่ยเป็นเยสซาโบมามูจิปิโอเลือดช่างตาตากันเนี่ยแต่ทว่าเราอธิษฐานรึเปล่าอันนี้ยาโบยาอเมียอัลวาโกเพื่อปีโอสามจิเมโซนสิเนี่ย ฉันเป็นเนื้อเรื่องส่วนรอจอดฉันเป็นลูกของมาพี่เมย์ท่านเองนี่อะไรมาเลยท่านพี่อีกว่าเจ้ากงบอกสับปีจะจ้ากงเมย์ท่านเองสับปีท่านลากเกอร์จะกงมีจะกงอันยานุ่ยเนื้อส่วนรอขณะกว่าช่วยยาจะดีดีจ้าลูกอาการว่าอันนี้เรื่องลูกเช้ากันเนื้อส่วนรออยากเล็กขณะขณะต่างวันเลยปลาลายบุรีอาชีพเป็นเลยจะไหวจูบีจอดฉันเป็นยาฮอตตี้ปัดดีเลยมาจุยดีพี่จะมาเที่ยวอันนี้ไม่เป็นไรงาเป็นอะไรพี่สุนัยจี ผู้จ้างว่าวันต่ออายาเปียโรตุเลจีเอเจ้ากองกับเบียงงานนี้อสุไลจีเป้าหนี้จอดแชมเป็นกันเลยอภิผู้เป็นมาเลยจอดแชมเป็นนี่ผู้จ้างว่ากับเบียงงูจะยืนในจูบผิวเลยคิวสาวอภิผู้ประกาศเป็นนี่ตัดจูเม่เขาแก่พี่จะประกาศเป็นนี่ยาชูชานี่เอสุโรตัวชูกูเปิดตัวเลยกับเบียงงาเป้าหลุนนี่ใจจอดแชมเป็นนี่ก็เลยจูสุโร จอดแชมป์ยังเกลี้ยงเรื่องนี้ยากไปเจ้ากองกับเบียร์มาเป้าหนีใจจอดแชมป์เป็นนิสุราดูอย่าอลุยซองเนี่ยจวนตาเรกุนนายดูสามลูกไปเนี่ยกับเบียร์กูดูผิวไหลจานิชาเลยเบียร์มาเจียบไปเนี่ยกองเบอร์เกจิจอดแชมป์ยังงาเช้าชาไหลไปแต่ไหลเด็ดจอดแชมป์ยังดีเบบีจีอยู่นับเป็นด้วยเลยชัดจุเลยจีดันสวยมาสูงหน่อไปผู้ชายว่าตัวน้าเช้าลาไปรอบเยอะ เนี่ยนาก็เลยเว้นไปลูกจอดแชมป์ยังสาดด้วยวิสุรบโยนี่เฉยๆทะเลเล็กด้วยรวมสูบบอกว่าตัวมันจะยังไปรอบีไปอยู่วิเวจีนเลยจอดแชมป์ไปมาด้วยรอยเจ้าสับปีอ่อนชนะกันเลยจางกงนี่จะกงมีจะกงจะลาเลยจ้าชวนนี่เราจะวิ่งต่อไปที่ประตูตู้เราก็ไม่อยากพูดผู้ท้าวส่วนพี่อ้อมในรถนี่จะเล่าเช้าลายยาเราผู้ท้าวอ่ะหมอปองเลยมาดูตู้เป็นเลยน้าวจะนี่ยังเคยอธิผู้ท้าวชี้แล้วเนี่ยตัวเด็กเนี่ยลงงานเลยลงเรียนนะ
ดอทันเป็นจะเป็นสานะเป็นสากูผู้ทำยังไงผู้ทำจาเรอเป็นกูตาตัวจุยารำยาเรอภิที่มาต้องเล่นเป็นจะโน้ตจุกันละไหมภิเชียนตอนนี้ไหนเอลูเล่เจ้ากันเล็กน้อยคิวสาวชาติวุรุปุเรนสโรมวยปางเก็บบ้ากันเลยจังหวัดเดียผู้ทำกูมาเปียตัวก็สับเปียตัวเดนเนลีทัชชามิโยดอทันเป็นเลยจุยเป็นเลยตัวทั้งจุเร อาการว่าชอบกันเนื้อสโรกลุ่นลุ่ยบุอันสุยงจังงูน้องเต่าเดไปกันเลยซาลาเดลุนูผู้จังว่าเลยซาโรเมทเน่เนเน่เราจูบไปเนาะพี่มาเป็นลูกจุ้ยผู้จังเลยเอกาเลยเป็นลุลุตัวเลยเอกาเลยเป็นลุลุสโรนับไปตานิบาโรชาเมทเน่อเมลี่อเป้มวยมวยผู้จังว่าอันนั้นจะจ้าโอโรตัวเย่จะยังงบจะชาบิโอพี่ตัวอะไรจ้าประมาณลุลี่ที่ตัวเดน่ะตัวสวยแต่จิมิโรที่เอามาเที่ยว เดี๋ยวเป็นจู่แม่เราดอกเพี้ยจีตัวเราโตจีเหรอพี่แล้วนัวเราไปเปล่ามวยเก่าเนี่ยมาว่าเกล่ะที่น้ำจู่เราเนี่ยกว่าผู้ชายชาชาเกจะยังงูเก่าอยู่เลยผู้ชายอ่ะโตเต็มเป็นเลยกูแต่ยังเสียไม่เปียบปงจีนุตัวใหญ่แล้วกูสวยเปียกโครมาไล่ปางตัวยาราเอาหน้ากอขุนเราสิเลยขุนว่าเปียกดันเลยมันติวเอ้ยแม่เปียโนไปลาไปแม่เลสายอบอจะเลยจู่ไปเห็นเปียยาวเลยจู่ทารีโตเต็มเป็นงูตัวอายุสายเปียกจู่เลย ก็เป็นยามเขาจะจู้ยาเราไม่รู้เองบุมีตาเราไม่เลยนับไปตามเราดูชิมาปนอภิผู้ชายเราเลยก็เลี้ยวกันจีบอยู่เปล่าร่าโชว์เลยเนเน่ปอจู่เลนซาจอดทำยังไงอ่ะสองทีไม่ใช่ไรจะว่าเรามาเจ๊จังกี้เลยตัวเสมาจู่เราบุเสียบุตรยาเล็กใจยี่กูผู้ชายเราเต้าขันเลยไปอยู่เปล่าไม่รู้จอฮะเอาเนี่ยห้องแต่มาละเขาเด็ดพี่บางเอาจู่ยามตีอยู่กี่ละตัวจี๋เปล่าไม่เป๊ะ แล้วอะไรเต้นเนี่ยสโรคุยห้องแต่งงานส่วนไปทักเคราคุยกันเลยเสร็จมันจะห้องนี้ไหมตากองจะกองกองงูจุ้ยลุ่มทำไมตัวเราเลี้ยงเอาเท่าไรไปยานเนี่ยเจ้าแค่เลี้ยงเราเก่าเจ้าผู้ชายเลยตัวนี้จู่จะลูกเก่าไหมเจ้าแค่เลี้ยงช่วยเก่าจ้าเจ้ากงบอกกับเสนาโรชาแค่นี้ไปกูเจ้าเจ้คุยห้องในแต่เนี่ยนี่ลาบีอภิเจ้าเราตัวยาวในส่วนนี้ยังจะการลงเงาเช่ากันเลยเว้ยเกี่ยวเนาะ ผู้ชายพี่มาตัวเจ้าเป็นเราเงาเช่ากันเลยเว้ยเกี่ยวเนาะผู้ชายพี่มาตัวเจ้าเป็นเราเงาเช่ากูตัวตัดที่ยานเลยโตเต็มยังใจไล่ไล่ป้อนเนี่ยเฉยตัวก้าเจ้าเป็นเราตัวยาวไปอ๋อวินิจฉัยนาริสโรอาจจะมันเงาเช่ากันเลยเวลาไม่ยาจูเล่มาป้าเงาเล่มาเงาไม่สโรแต่ไม่อยากผู้ชายอยู่สร้างเลยจาระก้าวงูมาพบบุเปลี่ยนเรื่องไปอยู่ไปดาวสร้างลาตันลูลูอาตางามาป้าเวเนซ่าอยากจาระเลยผู้ชายเลยอาตาสร้างจะเนี่ยเป้าไหม ใช่โจทย์ทำยังไงตัวยังพี่เนาะอาจจะมันก็ชอบกันเลยเวลาไม่รู้จุ้ยเลยโฮมาโฮมาเอาเนี่ยอเมริกาจะนั่นนั่นเนี่ยชาเป็นปกติอยู่ห้องนี้เอาเนี่ยตัวเนี่ยผู้ชายอ่ะโฮชาเป็นอาตัวก็ไปอยู่ชาเป็นหมอหมอจีอยู่อาตายตายจะตายนะฉันตายนะรู้ไหมติจะตายเพื่อผู้รอมยาเลยชาเป็นอ่ะมันยังน่าสุรอพี่คุยยาไม่สวยเนาะรู้ไหมไม่เท่ามูเกลูเลยสายยาเก่งจังเนาะมั่วสิบยาสวยอ่ะเว้ย ตัวข้าก็จะเอาชุดไปอยู่มีมาใช่จะอยู่ในรวยเอกูเลยมีมาใช่ผู้ชายอ่ะเลี้ยงวันในเส้นเต็มเชลล์เอาหน้ากากเขาในจมูกมันในห้องนี้ไหมรู้เลยเขาไปจีทานอ่ะแต่พอเป็นไปมันกู้สิเนี่ยจีทานเนี่ยจูดาบจะจ้าละกูพิสัยอะไรแต่พอเป็นไม่ใช่จ้าจังมูผู้ชายสั่งจีใครละเด้ตัวจุ้ยเลยเจ้าแค่นั้นลองต้องลองเก่าไปอยู่เลี้ยงวันในเทลุอัตตากูจะเด้แต่เช็บจะเด้ช่วยมันละนั่นเช็บจะโดนเลยช่วยมันละต้องจำยอมจะโดนมา จวดกางชนาระอภิจวดจวดอาจารย์จีเหรอเปล่าอภิจวดเลยแต่บอกเป็นสิ่งที่มันกู้สิเนี่ยอะไรจวดช้าไปตามอ่ะตัวอภิจวดกู้งูช้านี่เลยเฉยเฉยไปรอมาอภิจวดเลยมันมาโมจวดก็แต่บอกเป็นแบบกู้บุปผีเลยผู้ชายอ่ะแต่บอกเป็นแบบการนี้นั่นจะต้องฉันสับจะเนาะเจ้าหนึ่งไปนับยันเลยจวดก็ไปเปล่ามาชีโร่เลยปงซันยันลงเลยอภิวตานเลยเอากูจีเลยเอาหน้ากูยันเลยรอเอากูเลยคงไม่ใช่ ตัวสิจัยจะยอมไม่ใช่หรอปรากฏว่างูชาบิโอตุบจะไล่เด็กปกเนี่ยมีแต่เนื้อจู่จวกกับอากูเปลี่ยวใจอะไรที่จะดอกเปลี่ยนบอกมาจู่ว่าบุกันจะกันเนี่ยอันนี้มาเปลี่ยนจะเด็กตัวเช็บจะเด็กจวกกับปกเนี่ยเปลี่ยวใจอะไรนี่บอกจะมาเอาหน้ากาสีจู่ไก่เด็กตีเหตุที่มวยแย่จะเด็กจวกกับมาเล่าหน่อยหนอบุเอาหน้ากาตัวเนี่ยผู้ชายเอาหน้าลาชาบิเอผู้ชายจวกกูเก่าหนูแต่เนื้อสาวเราใครน้าวิเพย์ ผู้ชายแต่งงานวันต่างอายะเอี้ยวยันเราแต่งงานเราเขียนสิ่งที่เราชอบไว้ข้างเปียวยาสาอาจจะชักขยามีที่นี่เราทำไม่ยังมีปอแต่งงานเนี่ยเสพจะนี่เลย
ဝန်တထွားကိုဒီတစ်ခေါက်တော့သူ့အလိုလိုက်နိုင်တော့မယ်အပြန်လမ်းမှာတားဖားနေရပျော်တပြုံးပြုံးနေနေကြတယ်အညာတို့ရဲ့အပူတံကိုတော့မမှုနိုင်အောင်ပါပဲပရိသတ်များရှင်ပရိသတ်များကိုတော့စာရင်းစရာအမေတာနဲ့မှရေးသားထားတယ်တဝန်းတခန်းဆိုရွေးထုတ်ကိုတင်ဆက်ပေးခဲ့တာပဲဖြစ်ပါရှင် ကျမတို့ channel ကတင်ဆက်ပေးနေတဲ့ဇလန်ကောင်းများကိုအားပေးရတဲ့အတွက်ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်